等陣我被掃。哎呦，哎呦，人，我掃係爸爸。哎呦，我無人講下掃。阿謙，掃緊一仆一碌。呢位，呢位。好啦。 OK OK。個一聽講話，恁都人來撲。我主我主轉過一條毛，歡迎大家來到邊咧福建的節目。這個禮拜咧，我就請了我頂啊頂幾啊集的時，攏聽著啊王帝爸爸佮王母娘娘嘛。然後當今咧，我閣掠我的姊佮我的哥來共我做錄音。我的啊姊是啊咪咕姊，我攏知影咪咕姊歡迎。嗨，我是咪咕姊。誒，了我就講。閣有我的哥叫做 B 哥，歡迎。 Hello。 Serious？咩？Hello。了誒。哇，福建話。這久。 Hello 是福建話。哎呦死我不當個爸！我笑我就會嘔。了這我這這禮拜啊，這這不是我叫人來，共我做錄音嚟，當就嚟成國家，國家咧無事做啊錄音咯。了啊，所以我特別有唔會講嘅話題上面嚇，這禮拜。國家？無啦，人會講嘅咧。你咪講福建話，無會可能就無就，我就無咪夾去可能，可能福建話。啊，點我贏咯？我保輸。可能福建話，了個可能爸爸媽媽的的的這個，頂陣毋知怎怎有聽爸爸媽媽的。我聽無了無。哈哈，OK，所以我看問看啦。OK。 confirm 數啊。看咯，知啊，OK。咁啊，爸爸媽媽的問題，OK。 OK。爸爸媽媽交緣的時，到倒來車道。爸爸，我等下等下。爸爸媽媽交緣的時，伊車道有幾塊道？哈？我直接講第碗的人贏下。哈，OK，第碗有幾道？應該無那幾度啊？你講大聲，無人 36度。無啦，無那幾。啊，你一度？我對知。 10度。係。無半度。我呢，最少也無袂使講車啦，但咪無車。你講車度幾度？我是 trick question 咯，無人 trick 人的啦。無，你爸爸媽媽有講啦，你必須是。無咩？啊，講我都無車度，要是食大會呢。大會啥物？對，喲，佢帶到都放屁先。就是你看那咪咕姊。無意思啊，無想俾 left and right。走嚟定係喎。熱我個啦，伊。哈，OK，了個有。個妹啊？兩人本書。了個有。啊，媽咪誒，這陣時攏無聽啦，講佢特別去聽一個啊啊愛情故事的 episode 嚟聽。媽咪佮爸爸按怎相捌？無相捌的時是通過一個人的人的家己人。啊對。人講未講了個？講了啦，咪亂啦，你，快快。講未講了，人一個家己人，還咧家己人個名名咩？啊！別使講亂亂講一一一一。講吧。唔對，講吧。 OK，你講老豆，你別使講啦。因為會啦，你直接猜就對，你就別使，你看你講咩講？你是食一刀，食一刀。不笑，你講。啊，咱家己人啊。家己是咱家己人啊！你笑咩？家己人，你是朋友呢？家己人我毋捌。阿姑，欸，毋是阿姑，應該。啊，家己人。無可能。我知是啥姨婆，啊啊啊姨婆的家己人，確實啊，無毋是阿公啊，確實還是伊樣的人是啥物？對，伊伊是姨婆的查某，姨婆的查某佮媽咪的上學人的朋友的。姨婆的查某是啥物？啥物哈？啊，阿公。欸，毋是嗎？啊，是姨婆的查某樣嘛？係阿公啊，講咗了出來。啊，確實確實。啊，講住啊，阿公。又袂記。我家己袂記。阿公確實，那個就是啊，查某的嘛有查某。查某。講得 obvious。阿公。馬哈，無嘛，，One Love。無嘛，又冇咪講伊名，無嘛，無嘛喎，是無嘛咩？我就想是無嘛喎。無嘛，媽咪講是叫做無嘛，個呢？你客人客人聽人無嘛，無嘛無嘛，OK，嗰一個。嚇，我想我 One Love 啊，嗰一個完了，無嘛，無嘛的意思是啥物？啊！這毋是福建，劇話啊，聽話來，特別聽住 podcast 就有講嘅嘛，無馬都無聽是。無啊，無無無，你話無無？是咩？唔是，特別話無無的是劇，毋是劇是。啊，伊啊伊翁好似有伊有一個有翁，有翁。啊啊阿翁阿翁的啊，翁顧著。啊，無馬是無嘛意思啥物？有關呢個馬馬馬馬是劇話是馬是馬匹，馬咪是無馬。這我接什麼啊？啊，無攏猜袂著，講就講兩聽。哭包咬口的，這個無嘛。真係無意思的，無意思。無毋是無意思，無關係 at all。啊，小小小小鬼混啊，這邊。嗯。OK，無無算這啲。了啊！你真係看空我啦。啊個 OK，爸爸爸爸佮媽媽交應時啊，交應時，伊個新條車是啥物？啥物 number 啊？啥物票？啥物車？ Hino con，我真係有 something Hino。 Alfa Romeo。唔是啊，都冇隻 Alfa Romeo。我食嘅。美國的車，美國的車。我食嘅嘛 Fiat。唔是，這毋是美國的車。我食美國嘅。 Chrysler。無啦，毋是毋是，無樣。咱馬來西亞都按呢車的。啊，咪頭咪頭啊！ Chevrolet。對對，個個對。 One。哦，Chevrolet 啦，Chevrolet 講 Chevrolet 呢？哈，Chevrolet。哎呦，因為我車名我都毋知啊。哈，伊無照的，毋是人的。水。 OK，所以 OK，完哦。特別我欲想問你，伊共照住水，伊毋是水，伊照。照，共裝照。哈，共裝照。你毋知啊啦。哎，我不別記啊，伊名。免啦免啦，無需要這條。這這名沒有別記啊。了啊，你問問我何樣幾個幾個幾號教應？啊，這個會。這會啊，袂使。袂使。頂當媽咪訂婚的時，穿的衫訂婚的，彼條衫，家己車，啊免請人車，彼條衫，啊是伊腰就一寸。 20。個 21。 19。你贏啦，你較緊。 19，他媽幾十歲，阿媽都當金咩？係啊，衰。阿媽咪講29，29，佢就哦，寶寶39。起啊嘛。我知只食少，我無 expect 個三十就19就誇張嘅。升級。 OK OK，來，當然咱問福建的question 是，啊，OK 啦。福建的問題是，啊，你問一個問哥哥問阿姊一個字福建話看看，伊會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 曉。出問。你講想講啊，善堂啥物？有話這善堂呢？無啦，伊是講 for example 啦，你問一個話。 OK 啦，我問。幾幾個 sentence 啊？無一一個字。你是講啊？ example。咱個 light bulb，light bulb 叫做咩福建話？電珠。你嗱，你咪吵啊係啊！依家查啦，啲你唔會話，你話邊話落做啦比較好。你唔會啊？我就咁咩？啊，超啦，電珠啦。唔對。電珠是 battery，有 battery 上面電珠。死啊！人做我落死我等陣我想啊。啊。電珠。電珠。對對對。我是走去無珠。珠。珠電珠嚇，OK OK。電珠電珠。讀完 OK。lighter。火機，拍火機。對。啊，讀哦。了點解教佢啊？Nightmare。含面。對。 Three two。你你無咪 fair，because 大美國的歌，然後我大邊來弟弟聽到嘛。OK，來，無錯。四個人請無吧？媽在遮，來，較快。又較快。感覺。他們怎麼笑聲啊？也較歡喜啊，手，快！如果攞來，攞拿來咳嗽，梗係驚啦，我梗係驚了啊！這都是 TB 的，真係多點嘅咧。欸，我手 cramp 了，這個 sanatorium 的咯，我手 cramp， sanatorium。欸，我手 cramp，啊，對嘅，驚我嘅笑。欸，家己你 OK？欸，喙拄啊，快我手 cramp 了，快！你記得哦？啊！快！做我笑。喙拄。 OK。這個可喎。啊，講講我會曉有時。 OK。有人講過，有人講過哦。有人講聽過哦，有人。我把你個學掉咧喎。 OK。啊，特別我啊，這這做人是對的計兩分啊。我個記袂記啊，所以我都講啫。啊。滾咧。哎喲。啊，let's say 啊，OK，過過 immigration immigration 係咩？啊，過關。對，差唔多對。對，無無無付，你乜就過關我知。但對有過 something 嘅，但對有解決字。你按照講，伊是成日講啊，人 immigration immigrate 啊，過移關、移民關、移民、移民關，係移民關，移民關啊，差不多啦。伊是伊伊無像的嘛，啊 draw 者。移民關，OK。移民關。了，真係個這個近開個。哎呦死！ custom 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 佢 custom 是。這攏不個袂曉，我都袂曉，是把你學掉。南華是咩啊？東華差不多像嘅。我們想這是清燈關叫做。喲，清燈，哦是 green light 哦，green light 使過啊。清燈。無啦，清清清清清清清啊！你三點水就燈嘅，就燈嘅。OK。哦，袂，這袂曉，這袂曉。清燈關。所以我當今我做我做到底這節目裏面嚇，我做 host 啦，你 host 叫做咩？啊。嘉賓主持人，主持人啊，毋對啊。啲 idea 對特別 pronunciation 毋對。做做主持人，主持，主持，做工，做工，做做做做主主持主持是啊。做咯。無主主持，對，主持，host 的人咧，啊，主持人，主持人，主持，主持，主持人，做主持，主持人，啊，four two ，yeah，OK，照音了，大哥，哇，了，OK OK，了，了啊，大部分等叫人講一鬼故事，講講一鬼個故事，喲。Halloween 就講鬼，嗰個就來啦呢，我驚啊！ Halloween 嘛，Halloween 講鬼故事哦。欸，今日是拜禮拜來禮拜是拜啦。比如我講鬼故事，這有關係著真濟人的。你唔係講係人嘅名啦。拄哦講。唔係啦。你講字。 I think 我來殺個個較濟鬼故事佢擼。我無。一聽到大 MV 就濟鬼。 MV 係講 MV 嘅故事。講啊。我估去 MIA 讀冊時啊。是到佇 KL 到印尼的彼個所在位，所以我人睡一間厝真正大間的咋，伊是啥個阿毛樓呢款誠大間的，所以我人的學生呢是較濟一大樓頂一層，然後樓跤有一個 family 有一個家庭住佇樓跤，所以特別聽講較久彼邊的時啊，因為彼邊是人拍戰的時候。大兵嘅，日本啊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 兵，日本啊兵嘅時陣大道兵嘅就咋？日本啊正兵太死人是大道，太死人哈，咧大道兵嘅，所以，因就是講這邊達到誠刺激誠有鬼，了達到時，因若是你無睏呢，因講暗暝一個二點咧吼，彼邊的狗就個了半理背理咧就半養出來啦，嚇半理半理半理，半理啊就我會鬼出來啊，就是講驚啦，二點所以我就驚特該到。困成啊，按怎裝共人講咧？怎來會曉驚咧？你知啦，彼邊學生了，就成日講咧嘛，聽到啥物故事故事走啊，我咪睡。了就有一道就，了樓跤就有一個啊 family 有一個家庭啊，養大養甲了兄弟啊，閣養會家己有囝啥物，幾若個會這個啊兄弟啊帶出一個怪大門啊，彼個家庭，所以𪜶就細細漢的囡仔的，了有一道時阮叫彼叫樓跤的叫查某呢，阮叫姑姑的咋。了我是蹛樓跤，了𪜶是蹛樓頂，所以我的學識我的朋朋友啊朋友佮了蹛樓頂啦。了有一當時，姑姑就共我講講，伊的囝逐逐兜囡仔細細漢的，伊袂曉講外語，伊逐兜成看了。姑姑驚嚇，姑姑囝，逐兜佇彼個伊家己𨑨迌𨑨迌，伊啥嚇者，伊就啥看了，說有人佇伊房間，我知伊逐兜啥看者定去只久呢，反正就啥，你就伊就共我講咯，小人共講嚇，就共我講會驚咯。了就有一道時，伊就共我講講，啊，伊伊就共我講講，伊目睭成成掩著，按呢款看著者就。姑姑啦，姑姑看著啊姑姑看著，有一當時伊就看著，才看著一個人，伊共我講，了我講，哎喲，是按怎啊？你看著啥物？我嘛是食這個咯，curious 問看啦，curious 按怎講啊？袂曉。好奇，好好奇，好好奇。 So the 伊就是共我講講，啊，懸懸的，像個滷那款個懸的，比如說怪懸，阮講白甲人個了，所以就講成個滷那懸。所以我就 maybe 是滷你講，我驚。無啦，我無去伊厝邊，所以我就袂記遐咯，講講啦，成過去嘛，啊都無偌久來時，樓頂的查某有一日時就共我講，哎喲，阮看著物件啥啥，啊，伊講伊咧睏的時，伊 rasa 啊，啥有人徛佇伊的眠床的跤位呢款啊，才看著我這有時你按呢徛眠床跤的鬼。好啦，伊來看就是上路嘛，上路嘛，索落的靈魂。了是伊一頭徛佇彼彼个眠床跤位的時候，你伊一頭共我講講，啊，我閣講，你按怎你看著是按怎款人去問看者？伊就講，哇，我看著彼個人遐懸懸成個滷呢款呢，就講講共我想，我一頭掉出來叫我是上個是上一個上一個鬼，上一個鬼咯，哇，大驚！你你毋是講伊個伊個講跤鋪了的？你當時伊講伊伊個你彼個，我會記講1800 300箍的淡薄你講，你鋪了頭殼無當頭殼。我毋知我誠誠少講。你無鬼告訴我我誠少講，有有有人我是聽人講，啊你講就兜你講按呢爾啦。但食食我家己無。你家己捌拄過咩？我是捌拄過，是講我是拄是拄厝，我頂到是大人的厝的時，我講講國的厝的時。拄厝？拄厝講啊就好笑。我蹛佇公國的時，蹛佇後壁教因的時，我蹛佇頭前的房間，了隔壁是分離的厝嘛。了我蹛佇房間 suddenly，我看出去外口，咱的窗仔都無物件咧嘛。但我看著烏烏呢，蹛咱頭前過，that means 按怎有 shadow 嘛無可能佇彼邊。正正我是看著有啥烏烏啥人是 shadow，媽咪是講我嚇個半死，嚇個半死，驚個半死。但媽咪講是可能是隔壁人的 shadow 啥物啦，但正正伊是無可能 shadow 按呢會按呢人的外口是落到二樓啊？嚇，到樓頂，擺房間啊，樓頂啊，啊！我看起啊，看 shadow 無毋是人的，我看著烏烏，媽咪講是 confirm 是 shadow 的，可可可可能伊會 balcony 窗仔冚了嚇，咱窗仔冚了嚇。啊嚇無，我只看著烏烏過爾，我我無看著。鬼較濟嘛是按呢。所以是媽咪講毋是啊，媽咪講是我是 confirm 是嘛有好呢嘛。看著嚇驚甲死去，嚇一道是家己嚇家己按呢啦，I think 是毋是毋是只就是鬼的啦。我誠較誠少講有看著啥，啊你人誠用看著，誠用啥物？我我我誠少的。我袂，我就我咧大邊是，一個人講看著物個咧，大驚大邊我就是我就毋捌聽，我就毋捌看著。上下你講彼個去 church 呢，呢賣就是賣，你袂計。你講你去 church？去 church 時啊，用 slang 的時啊，講予你予你多多的時啊，啊，媽咪又夠多。白你白你白吼，你 try 就特別有時你看人共倒倒倒倒倒啊，就加加多，嗯，加落去啊無。如果加加多係講嘅，無你到你到我倒，我是到到你食啲，食食食啊！我到 KDU 啦。 experience 啊！嚇，我同你講隻趣味，我到啲 KDU 嘅時候，我我是到 church 喎，家己到 KDU 會倒喎。 because 我毋知咩有一個咩 prayer group 毋知咧咩，OK，祈禱會，somehow 我到祈禱會是啦，毋是講無啥無事啊。嚇，因為一個啥，因為一個啥有啦，一個 speaker 可能台灣來的。 Catholic 毋是 Catholic 啊？Catholic 嘅。了媽咪拄好我媽我大下邊我讀冊 KDU 嘛，然後媽咪拄好有有有參啊，有要去嘛，我講反正毋使帶共我咯，所以我嘛是足濟去哦。了我去嗰時，我倒嘅時我 experience 是按怎吼？我倒嘅時，伊伊毋知咩，念念念，誒，伊伊一個查某愛下伊個伊個板呢，到佇我的頭也好，了。媽咪講真女喎，我誒我我 feel 到真奇怪，我毋是 feel 到我倒啦，我 feel 到按怎我跤浮起來，特別 actually 是我倒啊，特別我 feel 到我跤但伊講媽咪講講伊，我問伊按怎，伊講無講就獨獨粒錫的喎，伊講伊成食。我就是 feel 到成個我跤，我成個我跤呢，嗯，但 usually 樣做呢是哦，樣有人。有特別我係啊，有後尾有人信，特別我直直聽，我直直聽，樣直直講。啊！Need help，need 小蛋啊啊啊！喲，啊，是咯，我我看人共了，人共了有誒，我我我 try 講係咪叻啊幫啥物啊啥物啊，無白白就是白，然後媽咪就逐逐兜媽咪較濟有啦，爸爸攏無，所以白白無的就是無的啦。 OK，來來，幾個故事講咧嚇。主都無講。唔係啦，我都無幾個故事的，我是家己予幾間，予幾下爾。我無幾個故事的啦。入幾個有啊？入幾？入幾個咧啦？去出事。嗯啊。你毋知哦，伊毋知哦。拄住啊，拄住。拄住對。拄住，actually 人講吼，我逐擺是 try to recall 無咩記。你翁有佇吼，還是住佇？我有佇。你有佇咩？去 Cameron High 啊，不，Penang Hill 的時。我才無佇，人共我講，我講好彩我無去，我卡死我。你毋是佇外口啊？無無無。伊是伊人講是人講我聽的，講伊拄拄好人念經啦，念念念念啊吼，伊 suddenly 起起下，成個接哦，接個咧，成個 exorcist 啊，接個咧鬼啊吼，一頭垃圾物件啊，一頭一頭人打爆個了喲，去接伊個，本伊真正有力咯，真正真正有力了，伊直直伊罵伊頭仔某，我成日講我某無幾慘吼。伊問頂住開，頂住舊年時，我等於開始我甲我講。蝦米就正正樣有咱朋友共咱蹛內面看著的咋？無人無可能騙你的嘛。誒，就是講伊罵咯，聽到伊罵叮當，罵本叮當叮當，我講我我無幾場個了，所以樣記憶 try 記憶個了啊。這是毋是到底彼個 brothers 的？哈，樣的。樣的 brothers 啊，水人達到樣。我我常常去的，我常常去。畢竟誒，我捌都無拄著按呢物件，好準準有時我無去，了就是講彼個出去哇，try to 記彼個，咱的咱的神父。哦，德父。啊，別使張張嘟張嘟嘟夫。嘟夫，哈哈！哇，伊無佇哦，這是哇，講話人啊，共講哦，大力咯，又力到你驚死啊！伊閣細細食嘛，哇，伊接的時啊，講驚人啊，後尾好彩閣走去啊，無死啊，嚇死人！所以人講吼，伊真正用啊，像啊接受咧，彼個啊，啥神聖的物件，好的物件，伊才用接彼個無好的物件本。所以你愛枵家己蹛佇，樣無神父無啥物啊，無無人力量啊，這是家己啥青年會人個了啊，來款爾。所以比賽是山道邊個呢，念甲上上入啊就。攏捌看過人入鬼哦？入鬼啊，落銅有啊，假哦，是真的，落銅有啊。落銅有啊！啊，落銅啊，你跳動跳動，按呢跳跳跳跳跳來，人閣就扎一扎一扎，伊啊有時跳去行路中央按呢咯。啊，我真見看。我有看過。當媽咪媽予人看的，我就見看。驚人飼魚嘛？你會記？你會記？我毋知攏會記。啊，人特別講講國的時厝，了啊，學學年的厝頂樣搬是學年搬走的時，是 before 學年樣搬啫？哈，國樣。before 樣搬入的時。有一間，伊有一個，伊是到底彼個哩哩哩哩嘟的邊仔啊？嚇！小白虎彈哩哩嘟。裝。我 Marcus，Hello，你你嘟，嚇，等下我甲伊是行阿虎，行阿虎。行阿虎，等下我共 call 到底往佇佇錄音。錄音。拜，Hello，大家，我是阿咪，快成講嘢。個成個頂住共阿公阿媽，特別共姑姑媽個共共你媽。啊，OK，你共聽啊，到時嚇，OK，等我 call 到底。媽咪講，就頭講，這个行阿虎嘛，因為行阿虎，伊講，欸，伊個啊叫伊哥，伊毋知叫伊哥。不好意思，了就得意哦，樣。是個人得意哥。得啥物？得意的名講，這个檳榔福建，我伊來聽就死啊，聽個袂曉叫伊。伊講伊講伊猜特別叫，伊無叫阿哥，伊伊袂曉叫講，伊毋哥哥，知講伊伊哥。袂記啊。所以講嗨爾了人一下爾人閣得意，得意哥，欸得意哥就去看，去看就聽著講死咯，袂袂袂曉叫伊。了OK，所以頭仔攏講咩？你講後年入幾？啊，有一有一个 family 到底，最主要，伊是個另外 family 嘅，但伊逐擺伊逐逐擺樣有成啊。Brahmin Charismatic charismatic 係咩物件？啊，毋是 Catholic 啦，但伊樣樣成逐擺有趕鬼趕鬼的款呢。了我就無驚咧，就媽咪媽咪哈哈，你會記啊？你會記按怎樣怎樣按怎？毋知無物記啊，知知誠亂。哈，我知誠亂，伊念經念經念經，靠白靠母，靠白靠母嘅。了媽咪逐擺啊，就是欲加加送我叫阿姑厝大。哦，伊驚我都驚。伊驚我驚。哦，我毋知，我都袂記啊。伊是到佇第，你佇第三間咯，你佇阿 Thomas 了，嘛是李丹，了是歐第三歐尼，before 歐尼，咁半只毋是較一間，有一間啊範圍大。哦，哦，伊是達到客人。樣逐擺有什麼 every Wednesday 什麼有 certain day 啊，逐擺來念經念經靠白靠母的。規日靠白靠母。嚇，欸，OK，這毋是個關係啊，鬼物件，咱講咱啊，咱會成日講咱細漢的事啊，咱 neighborhood 彼邊物件。咱會記before 咱搬入公國時，咱到佇林學會時。夾名樣咯，朋友。阿明就是無毛白。啊，無毛白對。所以咱講予咱彼邊時有啥物朋友啊，是啥物物件故事，到佇彼邊的 area 的故事。哎呦，我這個故事。嚇？啥物故事？幾個？無。我講幾啦，就是講幾。喲，controversial。啊？嘟啦，咪得嘟啦，嘛我 edit。哎呦，按怎？你別講個人名，唔係講個人名啦，你話嘟咯。嗱，我講。所以人講個人毋知係咪倒落位咩？嗯，有一間厝嗬，是錢呢靠白靠母，規日到，因為伊个啊，啲伊个爸在跟拍樣的，然後然後讀字講甲天落的。喲，會記哦。我知是毋是？嘟嘟咧，問講嘅。啊，這我無物知。伊較細漢啊。我我是四歲就搬啊。對面是講。對面的角頭的。哦。所以伊是伊兩个嘛，兄弟，這姊較大漢了，哈哈哈，小弟嘛。哈，伊內內內兄弟啊，那個姐姊的。所以就規日，你知伊爸規日就養囡仔是哈，這這這鬼魂哈，這鬼魂呢，好甲半死，這個半死。這結束，那是會記好似伊个查某得來，來會使講的這。會使啊，我捌講過知道。鬼故事是我捌講，這毋是鬼故事，啊咪是驚刺激啊！伊來的是舊英過來這邊嘛，了有一道胖記嘛，但是你有一個亂 mystery 啥意思？亂該知嘛？到這邊嘛？就是啦。了就是講講講了是哈，笑就是人人家己對面的人呢。你知我拍電話媽打哦？你知我拍電話媽打啊？你啊？哈？你你多多拍？我到這邊比講拍電話。我講你捌伊一個人啊？比講先講欲揣伊 contact 嘛，伊也無伊 contact 嘛，所以我嘛是我嘛是講。我愛寫冊會使哦。就寫故事啦，就是真人真事的故事嘛。伊去問咯，討討。所以咧，我共我共媽咪。是是住住無得伊。伊就伊翁哦。伊翁哦。伊翁共有一個查某，伊翁是啥生啲啥做試驗講。這物件下落去好咧。 chemist 啥物？哈，chemist 伊會啥無伊 acid 咬你，無可你揣袂著。咁樣再揣著你不會？伊 actually 無揣著，無揣著，伊是揣著伊就咬了嘛。伊個伊有 blood 哈，有 stain，還是可能樣食著。哈，無毋是 basement。那後尾人家己 admit 啦。我欲讓家己對了嘛，我欲讓家己承認嘛。你我拍電話，because 我拍電我阿媽打時，我是講我講我知這人特別，我會 try to contact 伊 brother 啊，這個最 brother 係查某就提示 brother 咯。然後我叫媽咪 contact 這嘛，你是咩名啊？啊，誒，Andrew，誒，Andrew，冇啦。了了就啊，了個計個計貼。是是是啊！講大聲個聽到，我傻傻咧，我第四下咧，係啊，你記啊？你估咧？我就是用這樣嘛。特別這就是叮當咱細漢的故事。是啦，咱我知咱特別是小弟啊，是咱大家己的隔壁厝邊人嘛。以前啊，以前啊，伊有懷疑講，伊翁啊，會做嘢做伊就，別有走。有有講講你講是 abusive 是咩？有 abusive 本來特別伊不是走，伊嘛會走。後尾後尾塔欲走咧，伊成伊共伊有共你無講講，還是媽仔其實你無看到我叫無媽。啊，了伊袂赴走，伊就知道，阿咪啊。這個本嗬，大正嘅嗬。就是哦。了啊。細漢的事是逐逐兜落，你你袂記來頂，啊最最啊啊。上個咱講 OK，normal 的無緊啊咯，上會使講名嗎？唔講名啊，講嘟啊，上個一個名嘟，你我嘛知啊咯。啊，等下名名啊。你講名是講伊故事，伊可能知啊嘛。啊，咱彼個彼個啊，第三間我真袂記名，有啦，講伊三個後生嘛，你嘛規日去萬山節嘛。伊第伊伊個第二個後生就緣投的嘛，緣投緣投。哦哦，哈哈，我知知，我毋知。啊啊啊！我講出來，伊比如講伊是一個名爾，講出來就變伊也會搬來咧，一個嚇，叫講國他們厝的為本的。嚇，伊就是搬來彼個，彼個第三間啊。哦，我知啊。我講第三間，伊第二間緣投緣投的嘛。第三，第二啦。第二，第二，第二。對喲，講第三間，第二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 ，了。第二，對面第二間。隔壁啦，逐擺攏講講。講袂嚇，哦，你講靠，啊咧。個另啊，靠靠爸靠母一搬，一搬入去哈，對。咧伊嘛是逐兜都袂記啊，細漢的時伊伊富真正是喲，放屁大聲。真真正是逐兜富貴甲白嘛。我毋知喎。逐兜去鬥跤手啊，爽啊！佢這一做咧，也是往去鬥跤手。紅嘟啊，紅嘟。對對對對。你看富貴甲白是第爽快係啥物啊？是。靠靠靠。靠靠。你無我開起來時候，你看人你看伊面。我這邊一我逐兜看樣有時，樣有時袂開啊，你一騰你手會，逐兜飛飛飛飛嘛物樣哈，啊飛飛。無我只是個看樣靠。那個隔壁頂你就無物知啦，隔壁啊人無人的隔壁。我知啦。 Exactly 人的隔壁。路邊嗎？兩個後生啊啊，古早袂使講伊一個字啦，所以伊有一個媽佮一個老老姨的嘛，抑閣兩個孫嘛。對，了伊逐兜是寫咧，他無無白知攏講是怎個？伊就知咧，伊寫咧橄欖珠，對對，了來賣嘛，啊嘟啊嘟子，就是啦，甲了子嘛賣咯，他咧個辦山咧，伊嘛，無嘟子，一個嘟子個了，蝦米子蝦米子蝦米子嘛，所以伊逐兜寫寫寫嘛，誠爽的，逐兜阮過去隔壁仔看伊。伊寫橄欖珠，哈，寫橄欖珠來賣，不得都子。伊伊伊錢的橄欖錢橄欖珠來賣啦，逐兜往去鬥跤手，哈，賣予白。好好好了，逐兜往去寫，特別人閣袂使 help 伊寫，不是人寫無夠薄，人寫的準準，啥人是字上大啦，啊吼，伊會伊會小弟啊，伊人寫我看著，唰唰唰唰唰，我看也無人共你寫皮哦。你嘛，伊咧浸米水，浸米水會得。啊，咱村的伊來做做咩？做做無做 cornstarch。哎喲，弟弟phone 咯，我按 phone 還是？你講啊？什麼啊？啊，hello，你等下我甲 call 你到對啊，我佇錄音了，錄邊個福建了。無講講我就咚錄音啊嘛？唔係，袂使聽你聲。了後了是逐逐兜用起來做啥物啦？做煮飯時，煮彼啥號飯的時，較那個做螺，做咧講啥大煮粉的啊？大煮粉咪是成日你 potato starch 咯。哈，燒起來，燒起來做咯，哈會用的。所以咱的隔壁厝邊大兜做這做了。我兩兩兩兩兩個啱啱邊有一間菜店仔，還是兩間菜店仔？哎喲，講到菜店仔，媽咪大兜規日講我細漢時，溜哈，去舉咧新車閣無啊，新車講我收收收紅包鐳啊去買炮，了規日罵我。特別你得見溜的，哈，愈溜細漢時。真笑。我唔哦，一撥了，拆啊！你我看著趁啥物物件俗咧。是。你無啦，你無啊，你我袂曉。了閣有時啊，伊伊按怎會溜咋？欸，你菜店仔是佗一間兩間咋？溜按怎個離個？無離個。無，伊溜吼，伊是啊，你是怎樣？伊真字。邊仔內面的啦。無，伊是寫一個番仔字。無，伊伊邊仔寫三角，成啊。上個上個我識佢隔壁呢，佢隔壁呢，咱開遐內面有紙的。哦。了伊紙內面像咱食 fortune cookie 呢啦，開遐內面有紙，咱看幾號。了伊去溜啊。你去買餅，哈哈哈！去買餅。你買餅了，內面有一個南有一個芋頭，芋頭。了你去看伊伊獎嗰啲怎啦？伊有調調調調，特別伊的獎品是。八粒。 480粒就比俗了，趁了俗時趁淡薄咧十票 plastic plastic 的物件，咱對著罵半死。佢只予予媽咪罵。人這邊毋是有兩間的菜店嗎？這個是唐人的，是甲碗啊。 corner 阿妹。哈，左手邊的。講伊搞教人的哦，邊啊邊啊彼邊。伊搞教我。你教人，伊搞教我。啊，啥物拄啊？係咪？烏拄。烏拄啊！啊，所以伊伊伊厝的隔壁隔壁啊，毋係啦，就是按呢啦，講個了，人想就對啊。伊伊頭一間角頭的。我逐頭是去角頭邊買。後尾，伊的邊啦，咱話啊尾後尾拄後尾嗎？叫咱後尾是留伊白卡。啊，就是。後尾咩？是啊，尾路頭頭行呢，慢慢伊跤只細支白卡，真正咧大呢。白跤差不多啊。這行路時特別，啊你看你看無伊腹肚咋？啊，你是啉下藥咋？毋是講國語咋？啉下較細漢的時啊，啉下欸後尾誠細呢，有時你行過後尾後尾啊，後尾路誠細呢，有草有草人載重載重的。後尾咧有一間厝的啦，看九價路的，也有時有叫咧，啥？毛毛咧，看來。有咁煙咁煙的豆豆。兩間後尾。有有有咁煙的，我豆豆。我看你的時，我看。我你房間，咱的樓頂就較懸哦。哈，我只懸啊，了我咱個困咧，豆豆後尾後尾起的哦，咱一行去咱後尾吼有三層了，共起起來房間。你有樓房咧？哈，哎，你睏那邊哦，咱睏差不多，到你共睏哦。哈，你可以綴我睏對面的嘛。哦哦，哈，了你共看著。我對面我會看落去，底我才驚，就當暗暝。按怎是無毛啥物物件無毛？來站站邊的，兩間兩間有夾門煙，有夾門煙的，我會記有 N 有 N。你是啥物啥物啥物人？學是番仔。哦，也是番仔啊。個無毛嘛是番仔咯。無啦啦，無啦，彼個特別對飼狗哦。番仔袂講會解，番仔狗。特別是伊伊也毋是，伊人毋是哦，保姆，哦，番仔保姆，是啊，了了，前面一個 order 講一個，有影才擺都無物件咧，像啊，係祭品按呢。哦，我是佇厝內面是講阿尾落，阿尾落的。我看見像阿尾有時啦，念念念念，小可聽著有時，我看過你毋知啦，伊個我毋知啊，我毋知我食細漢過。我兩人困爾嘛，有兩間的，兩兩層的。欸，咱咱彼邊彼邊，咱有幾房？三個房吼，頭房、中房佮後尾房吼。咱是大隻阿媽落來就是大落了嘛，就是砧板了嘛。對哦，了灶跤嘛，種灶跤。伊，了伊，伊就講我看著後尾咯，但面是房間是佇後尾嘛。後尾咯，佇後尾一間咯。後尾房咯。後尾房咯。後尾房。無影響哦，我知後尾房是倒平的，然後一間是正平的。對，伊有幾內幾內樓梯起的。伊毋是 direct 講 flat 佮塗跤。我 actually recently 啊，few years ago 我捌咧獨立去，因為我一個朋友吼蹛一間厝當然。了，了我拄我拄房。 rent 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 佢佢講，佢哋講啦，講講時間講完，然後然後我我朋友吼，我閣無條佇我講我你蹛到你網站你對啦，你是頭仔你頭去咱厝，你閣請我落去看厝。喲，想想過？無無咪想咧 renovate 較時啦，但是我較會記講伊房間有有有，我是 speed level 呢，有時樓梯我無咪記，我我無開唔是啥物。了，你估啦嗬？嚇！人的厝呢是 65幾年啊，人的厝有 renovate 過，會記啊。伊樣較濟有人的厝有深井會開的啊，伊的厝頂，哈但咱的無，咱的是做成啊，伊的日頭會入來，特別 sunroof，啊無是叫咩啊？叫咩？叫咩？awning，毋是 sunroof， skylight 啊 skylight 嚇。啊，伊是日頭會關的入來啦，特別伊伊是地板特別是白，transparent 的，是 transparent 的板。了咱袂拖的嘛，特別隔壁，咱隔壁厝邊哦，有落雨，要廁所，哈哈，對。隔壁店的啦，咱有時深井，有時啥用伊厝熱先開啊，予伊熱氣。啊，走啦。我記我記我記，咱的後尾彼邊有一個咧係三倍三倍度的，係呢？嚇，了有網有網的。係三倍度網的。舊舊的啦，柴了。就有網的。是個係咧。哈，無紅遐的，有水的嚇，水可以徛了。係你一隻木，然後呢？嗯，這一碗咧，阮係你。你大邊的時是？無比我食細漢一下爾啦，你就搬，咱就搬，咱就搬去去廣國了嘛。淡薄淡薄，small bit，成啊成啊。我會記，我會記咱白鳥。啦。啊，白鳥死是我會記就落，還是我好我死啊。啲後尾，啊，我車浪我會記。那個我會記啦，咧，一個咩？divider。啊，divider 條。你厝個 divider，咱個 divider 的吼。咱無啊，等於。無啦，咱可能咱舊院有了咯，我哋紅的舊院哦。啊，咱樓頂下。哇，幾年啊，就。過檔。哇，人家過檔啊，你養養養過啊，伊是伊 cushion，伊個這個牌呢。sorry sorry，伊個伊個茶水水個啊。嗯。好平的，啊頂你應該無咩影響啦。嚇！我我無講這濟，我我 because 我四歲就搬啊嘛。阿媽都佇，好似是。阿媽講。喂喂喂，我學狗教是你會記阿媽？會記啊，你袂記？你幾歲啊？伊家80歲。5歲啊嘛，我5歲。啊嘛，細漢。像阿祖爾就喲。嚇！我我會記淡薄淡薄我會記。好了，伊伊會記哦。細漢嗰陣是無咪那樣啊，有時家己講的，講我就歹個又歹，我都無呢歹。媽咪規日講啊，啊，你啊，我細漢啊，你我欲出去的時啊，我就等你好了先。逐逐暝哦，準準的8點就嚎起來大聲，嚎嚎嚎下旁邊，嚎嚎嚎的吼，點啊吼，我一放伊睏了，我出去出去行，伊就睏較早起啊，硬是講我都毋知啊，伊講的，伊講我逐逐斗成日八點。你食歹啦，你細漢時。嚇！伊講我食歹啊，阿媽阿媽就開門共撞出去啊，掠袂著啦。 Something。你嘛你會知？你我知，我逐斗你著逐斗著命。我電腦你倒落夾來，媽咪這是伊一個咧，曉伊去夾電腦來。媽咪天性的，無無無拍麥個的，拍完爾。我伊誠乖，直頭看，我這看著，這看著伊著拍咧，曉。夾電腦。快去夾車，哈！按呢古惑的人攏去乖，哈！按呢古惑。乖嗎？乖到乖。哎喲，按呢是古惑啊，毋是乖啊，你講啊，奸啊。在死。欸，我較奇怪就是講，所以咱个回程餐咧，這我咱風險話你你6歲啊，你9歲啊，時間細，甲了我個來是了，咱有成個講，哎喲，按怎呢？按呢細漢。無想啊。按呢細漢。無啦，啥講按怎？suddenly 個個生一個按呢細食出來，無想到咯。 OK 啦。咱你無想到講，欸，按怎？換個刀割你個破你啥物個？嗯，較好嘛，個人割。你我會記過，你轉來是。From the 暖暖是。 hospital 轉來是包了你看。嗯。你係你第二個房間的，我會記我去看。愛去抱去抱，無咪較第二個房間是阿媽的房間來，頂你共阿媽睏。啊是阿媽顧你，就第二個房間我會記。哈哈，所以係當我有難可能。無，無難就變成當名稱嘞。哦。啊，你有一個搖籃喺內邊。掉掉晒 spring 的。哈哈，你摸又摸。第一個摸，第二個搖搖搖呢嘛。掉起掉落去落去。對對對是袂啦，伊怪怪怪肥的 spring 兩條，怪大條的，當佢照做電的，按家己搖搖搖，所以免 Q 的，古早人就人 Q 的嘛。你我細細漢的時咧，細漢時攏有過咩？有過我咩？但都都照到過，咱都無照到過。無咩記啊！個抱你咪小英就有啊，無，你較無啦，你較細漢嘛，我較大漢嘛，我9歲啊，你無你出事時，我都未抱。你是會曉過啊？會曉過咯，大大有抱咪小英就有。小英都有。啊，愛珍珠哦。珍珠。然後你你到差差不多幾歲時啊？哇，肥甲，你袂無啦，個肥。我你袂無啊？無啦，我你大漢那個肥，我十幾歲一個無十幾歲啊？十你二歲是 baby 是唔肥啊？是咩？有。我頭就大粒啊！無啦，伊伊伊有一陣的是差不多，I think 有十一二歲，十歲啊，十歲無十無十一歲，十一二歲起啦。十歲呢是啊，9歲10歲的時啊。嚇！我都哇，肥啊，肥㗎，毋知較圓啊。後尾閣家己閣特別驚。愈就瘦，瘦瘦呢，瘦成得過呢。你咧到到底彼邊是攏去學堂接巴斯啦，係咪？係啦，伊叫我接巴斯啦，你叫我。阿姊會開去，阿妹。哎喲，你咁樣講，你無聽講咩？我接成巴斯啦，係咪？上我接上巴斯阿姊巴斯啦啦。啊，你伊阿我講阿姊，你伊巴斯啦是門啊，阿妹門啊嘛，emergency 會開啊嘛，你落無按，你有邊會坐嘛？你一驚時，你門開，好彩是別路。有見仔教樓去哦。上開始有教樓無教樓，我毋知伊門開去就是嚇死我去哦。我哋印象特特深刻，伊門開去哦。我特到有時啊，睇下個淡薄成個阿妹是啥忙著是啊，巴斯哥來啊，個迷糊，特到個毋是啥物咋，毋是去學堂的時，特到是去無去咱的啊，出哦，幼兒班，幼兒班，係啦，幼兒班做得幼兒班接巴斯哥啦咩？嚇，好，對對對對對，特到特到迷糊的，我特到小啲曉。喂，幼兒班，幼兒班是食較較早，三禮拜是食早，食早就成來就 before 嘛，是想去幼兒班。啊，然後去幼兒班了，較去嘛是。欸，特別講講咧，我會記特別正哦。我你拍嘢我未記。放掉講你叻，因為大頭人叻咧。他哪有食驚咋？我想到是之前來啊，我我咧吼，我無穿鞋個，我無咪個大頭那款咧。如果食 stress，我特別得驚是被等入巴斯哥啦時候被放屎。然後個袂曉啊，你去放咱就來。咁係哈。你去巴斯哥啦，你個到巴斯哥啦愛放啊。然後然然後到啲厝放吼，你知幾若兜啊？媽咪特別叫伊，啊個按到對嚟，我去載別人先。到對嚟，because 我結嘅時我洗袂出，你知。喲，小朋友個好笑，伊講我當日去放屎，我就看報紙，就是報紙無來，比放屎。關係啊，係必啊，伊是按呢就按呢來共出。我看十歲報紙咯，但是這個看死呢。我咪會知。咱咱捌的朋友來咧，然後我的好朋友。然後OK，所以到底到底林學 A 彼邊嘅時，林學 A 彼邊彼邊嘅厝有蝦米成日講啊，聽到咩故事啊？啊，是成日講 urban legend 啊，彼故事啊，無就是啊，成蝦米大條樹啊？欸，咱有一條啊，咱會使的啊。嗯。有毛白頭一間啦，第二間啊，接落去落去淡薄有一間頭毛店的嗎？我點點有去，毋知你知？哦，做頭毛的。做頭毛的，แล้ว閣一叫會記哦。落落落，前面閣一個菜店仔嗎？了對面閣有一間寫字的，阿媽規日叫的，叫我去啊，寫寫寫叫我去。來，行對面啊，對面。炒的啦，炒的賣，對了愛對了愛哈，所以規日叫我去買咯。所以，阿媽特別是捌釣過吼。啊！你釣嘛？幾幾幾標面？無三四標呢，無大，特別俗啊！伊寫幾箍。你有啥啊？你啥 mysterious 啊？有嚟厝啊？毋知咩物件？閣無咩物件喎。哦哦，我想到嗰另外一間菜店媽了。我同阿拉啲阿玲子嘅厝啊，邊哦，啊？安尼是大間嘅菜店媽。講呢？嚇？伊名你知記哦？啊，未記。我記袂使講係咪見？角頭的嘛，伊較大間，伊一物件哦，逐擺我行去去買啊。哎，你咧，我三間菜店媽啊？那樣弄的樣。咱頭就落。啊，咱的咱的上抓 center 一間，咱的阿妹一間，阿玲玲一支樣。一間哈。有一間大間哦，逐擺去買物件小。我哋就大間我這間逐擺賣只隻物啊。這個中秋節是賣只隻咧，芋丁，係啦，芋丁啊，係條條條芋丁嘅那邊。三間嗰邊。好啦，好料哦。啊，咱接落來，甲落來，就無是阿姑大嘛。芋丁我就是咱大伯伯嘛，大伯伯個了，阿阿伯了落來阿姑，阿姑了人。哈哈，對。按呢。啊，還幾間個了。所以人人個了，cousin 個了，應該是怪連的嘛，應該少年的是。大我大漢了走個了去呢。小特別，大家當邊咪是有，我成日對起小就垂養嘛。啊，所以我是無法啦，無閒嘛，你都未走。了了了，OK，所以後面特別攏無啥講咪啥驚驚，講實話面有啊無啊？無。啊，了你知啊咧，烏龍麵啊，大兜有來人的位的。有咩？這攏毋知的，有時用漿啊，大聲啊，咚咚咚，了念出來掠嘛，袂掠著的哈，有過我有聽過呢。伊烏烏的人無穿衫咧，伊皮伊伊油烏烏的，咱袂掠著伊的，伊來偷摕物件物啦。你袂家己骨啊？做賊，伊家己袂骨啦。袂，怎食走爾嘛？你走塗跤打的路面袂袂骨嘛？人袂掠著伊，人掠伊的，伊就按呢按呢按呢。我毋捌來過，幾毋知我聽過，我無看過伊捌用掠。用啥講有來是用漿，還是拍物件啥物樣講有來是啊？敢若人出來咯，嚇！敢若人聽著出來，我成捌聽過一兩道。欸，那頂頭啊，頂頭是還是個迄個迄個啊，拍節毋是拍節，迄個咪九一三 curfew 啥物攏會叫？袂啦，阮小細漢，我無記，我會記啊，我會記淡薄，袂使出去的嘛。我會記爸爸是做彼個物，我無你出事了是。我會記。啊！你講下，你講下，你的經驗是這無啦，是這是講袂使出了咯，敢若關到厝內面。你係講幾點幾點是會使出去買物件一下呢？了轉來也是按怎？我會記爸爸，爸爸都四歲呢。我啊，在 slightly 是按呢款袂使出呢，關掉呢一下。我無咪。我知爸爸是詳細的。爸爸是成日有牌的，伊會使帶人的。人啊，特別 volunteer 有一個火的，無啦，伊啥物 rela 啥物啊？對對啦，對對。伊啥物 rela 啥物？啊，rela 就是 rela 就是你你咯，volunteer volunteer 咯。所以我會記爸爸媽咪講我聽到就是爸爸吼，阿媽是伊就帶一個人讀多的去踅囝。係啦，伊就有一個人帶你會使出。有理由啊，無啥無事袂使，無啥無事袂使咯。我知講有按呢，假如講9點啥時會使出去。出去買物件啥物？你 before 咱大邊時攏毋知啦，攏一頭到佇女大邊。我大你拍會生，然後我生了一生，女生特別女生4年就走啊嘛。我大邊較久咯，我大邊13，你4年個走，特別是加我9歲，13歲我較走。我大漢，我大漢咯。嗯。啊，出去時時嘛是咱大邊個哦，阿伯咩？伯咩嚇？啊，still 大嗰邊嘛？啊。伯咩是77年。伯咩伯咩就夠赤三，我赤三我。你三歲呢？伊77年嘛，你74年出世嘛？對。我記逐擺就赤赤衫，我一條衫伊伊有一個目睭咕咕哩矮，我閣會記。伊食到啥啊咧？伊行針車都無咧 embroidery。哈 embroidery 哈。了 after 死少年哦。 after 咱搬，好咯好咯，這是我的伯的的某啦。41歲呢。300個某。對，彼個啦，對，有幾百去生咯。了後尾阿米人來大家人啊嘛，老祖啊是，驚兩個，驚兩個人。三個變五個。啊，兩個講咪咯，嚇，媽咪你教的。榴蓮，偷偷偷偷，你食榴蓮。歹勢嘛，等下我我袂買按呢錢嘛，我買轉來我予我囝食，無予人食袂使講，所以我愛共了人公平嘛，所以我兩人。買啊，阮兩人的份爾，所以阮去海邊會食。無見榴蓮對來。如果是講對啦，無好嘛，對啊，逐工講我我予我囝食無，你食好樣食，咱個無本事貴嘛，有時講來講咯。了，我嘛要公平。了了後尾，其實咱當幫伊講過了咯，幫伊講過了，講咪講過咧，就是打。講過就咁 modern 啦，無對面會去哦，來對面。六指琴魔。我都指琴魔會走啊，伊聲就懸。啊！對，阿媽，媽，啊，對面，對面。六指琴魔，咱講六指琴魔就，咱就是叫六指琴魔。欸，那伊對面是按呢嘛哦？對面是伊隔壁是俺爸爸朋友嘛，做老師、做先生、做校長的。特別六指琴魔就好似嗰六指琴魔，六指琴魔是老雜魔誒，你特別困困困啊！你請嚟是伊伊頭毛白色嘅，伊聽尖尖內角啊咧，大大衫啊，隻衫嘅。你有人看你香港就是，無舌頭毛就腫出來，有時佇外口，有人看著。香港嘅時，出戲叫做六指琴魔嘛，是六個查理，你拍迄個、迄個、迄個琵琶，啥物古箏的，噔噔噔咁樣咧。像像個伊毛伊頭毛就咧，你講叫伊六指琴魔。伊逐擺會叫較笑就大聲，伊啊笑，無較笑聲，啊啊啊你咪做手啊！一直一直拖幾日打死啊啊！特別我就是個就是伊喺厝頭前，樣特特係真正樣拜拜天公嘅，然後趁看拜天公嘛，就是對面咯是琴晚拜天公嘅嘛，哦啊，有個人嗯嗯嗯嗯，然後就快拜到頂個了，水水，有甘蔗咩？然後接落去隔壁是，阿姑咱嘛拜祖公，我就講咱無到厝拜啦，這厝拜，無無無，無啦阿公，阿公未必有到阿尾阿姨厝的，哎呀，樣是，有咩？我未必無 con，伊無做，哦，阿未 convert 個，啊，好似了去拜祖公，咱我母去的，了一頭，按怎啊？講話，佢按食物件，伊講祖公，我是講新正時候，拜祖公，啊，拜祖毋是新正拜，是拜啦，正啊，伊的祖公，正主，所以我人會使夜香的，你袂使。你你平常時無很夜香，所以 feel 就真酷咧。我有我當當，插你咧，我當當夜香的，我放炮時。無人我放炮。我放炮當攏夜香點的。無聲，三機，三機你看。你同按怎你講我未，我無知。伊咧伊有茶，一後一後，兩款的嘢。我知係多多多位。係到有一個桌頂的，伊有負責擺粿啊，擺啥物吼。後尾係伊位啊。有人食啦。啊了。這個祖先啊。新正啦，新正。新正啦，有地粿，了有是有。伊祭祖啦，是拜祖先啦，毋是哈。祭祖。了有有一個有達到有。燒豬啊，啥老師？是燒豬啦，雞啦。雞燒雞嚇，咱無變個。是燒雞啦。殺雞，白斬雞，白斬雞，規隻愛無毒。咱大家個油腐炒啊，咩嘛，新正菜，鹹菜鴨。了了，我會記，咱咱趁家鄉所咱咱是家己較濟，就少唔係家鄉啊，就爽爽家己，家己好吃的。食辦公咧，食辦公，特別個毋是辦公咧，咱是嚇，你看咯。啊，這特別後尾就無啊嘛，後尾伊伊接來。後尾伊就 Christian 就無啦。無啊。你你你要伊無上我你做工時候應該未無啦。你無。新主擺嚇。哦。我無咩會記啊。啊，對，有是這新主擺。我無咩會記啊，就問媽媽個媽咪個知。媽咪大本毋知啦，問伊當然未記得個了。會啦，你未記。了了啊！了個後面後面告訴我，到底阿尾阿尾咯。我知道個好笑。嗯。特別是毋是是。是是。你別講，係咪嘟？都阿妹人的。阿妹。人的家己人的阿妹。啊！哦哦哦，人的阿妹，阿妹。好啦，佢撈住啊！無，因為伊阿舅舅共伊講，伊說塗跤共伊講，伊講伊講啊，伊伊講有蛇，有看到一隻蛇，了是伊講有大隻，咱家己人咧問，講有大隻，伊講像個像個樹奶蛇，像樹奶樹奶蛇咧，像我是。上個是樹奶，rubber band。我講哎呀，你無驚只去到看到啥樹奶，啊你樹奶白做樹奶的囡仔一道咧，樹奶的蛇呢嘛誠過大咯，啊一道驚就驚吼，將啊一道塗較澹啊了。老笑，這是多多咯，一厝呀。大無大伊大無，伊大阿公的厝。是咩？大阿公的厝。哦，我知道啦。哦，係你毋是咱的厝，我是都是甘榜的厝。哦，阿公的厝。阿公厝乜都有四套卡的，來正一個四套卡，這邊乜有大人的厝的。哈？一定到這邊嘅位置，哦，這邊哦，這邊。แล้ว我閣知講啦，咱阿媽本誠趣味的，伊就多謝阿媽，咱的阿公，老大阿媽，伊大這媽媽媽咪共我講的啦，我媽媽來知，伊講伊啊真正斯文的嘛，伊是老年的嘛，伊清末啊，誠斯文了，有一道是 suddenly 哦，不是上個有蛇啥物來，suddenly 哦，伊等陣時伊著車行吼，伊爬去桌，伊毋知怎走去桌頂會徛了，了等陣時就蛇無咧就袂落來，講怎去的？伊袂落去驚，著車行時啊，桌頂尾爬去。你個對有蛇的厝？啊，尾厝嘛是有蛇當然。我時時去是講驚，後尾拍甲啊，蛇來，呼你呼你呼安尼。我爸逐日閣講物啊，我一頭啊，舉舉咧壓啊，火壓咧火炭壓啊，我壓伊頭啊。爸爸咯，我講你盲啊！這是伊咬你痛你的時候，袂袂袂，我壓伊吼，壓甲按按的吼，甲咻咻咻，我看較會免啊！我看伊一個對你啊，點解你一個？欸，特別有本來感覺，我叫一道是阮是爸爸，你知咱有一間，咱會搞個厝，一叫老母厝啊。咱去啊後，然後 after 老母死啊時，咱個來燒物件，爸爸來燒咧。哦，咱係免五層的，哈，第三層的，到底我後尾朋友的。然後伊嘛是有彼個啊，一隻一隻啊，你知爸爸燒一隻咧。拄啥？student 的隔壁，是 student bag，你看咧，你隔壁的，看咧內隻隻，你底拄啥壞嘢係咪？然後爸爸嘛是一開起來是，我就撞出來啊！無，伊可以看到哦，啥個 cable 啊，明明是一條 cable 係叮當的，原來是蛇，原來是蛇來，然後過來行咧滴過佢咪去拍係咪？我就我就一直共我講蛇咧，我就走去樓頂頭邊。 Usually 啊，人的厝啊，食少看到蛇的。我當今大厝，嗰時當 golf course 邊啊嘛，所以是蛇㗎，anytime 會捌個 cobra 個了。喲，cobra 喂，了雙雙就帶 monitor lizard 入來個了，了喂狗啊一頭，係啦。我講咁啊，死講前堂。嚇，前堂做咩事咧？你咁啊，前堂是咁樣抓，數咯。喲，唔係，咁樣咪。你來講真，你真係驚前堂嘅你。先堂嘅你幾呢？無啦，媽咪講你細漢時你破打，比較是走一個三一道。有一道是假啦，到底厝頂有在在有時先堂伊成個個個伊的。伊黏咯，啥伊無夠黏啊，曉伊就家己咧夾啊，打打掉了了，伊講有食啊。無啦，伊入去我衫內邊。嚇！但是伊講你破打，你細漢。你內邊咧曉賣出啊，大數大數大。 Oh my god！大數你規身軀你知。切切喲！但是驚啦。破打細漢，咱就破打啦。無，伊講啊，伊按呢拍落來咯啊。一條。有有有時有食啊，有伊伊我冇食過數。擺一個啥，上下講神堂家己哩，你啥夾做阿物啊？伊較定嘛，伊無按呢，立立按呢了上下靈靈按呢嘛，伊是冷血動物嘛。那神堂啊咧，你買個落去的。哈，吉利哦，是你個看你買大邊按呢呢呢呢，人家講啊，嚕嚕嚕你死嘛，無伊跳入去啊，伊走入去啊。呀，唔係啦，呀，伊按呢呢呢落去啊，這是咩種啊？吉利哦。我就驚神堂。你啊，其講講講講厝的時候，有啥物故事？講講較無講按呢一故事啦。有本啊，Randy，來講 Randy 故事。哈，Randy， Randy 是拍片的嘛？毋是啦。你嘛是彼個？伊買伊伊人買咱的厝，這個林學義的厝的。啊，對對對對對對。伊的 family 搬入咱林學義厝，人咱搬。咱搬講講，哈對。哦，買人的厝的，你講有一個是烏尼邊仔的呢？是怎的？無，彼個是李麗丹後生。哈哈哈！你名特別伊是 Frank 佮李麗丹後生。哈，對對。伊伊佮 Jason 就是伊當咧後生，這叫 Jason 叫咩名？拍樂跟的是 Jason，然後伊伊一個大漢點。你嘛蹦恰恰的哦？哈，跳 disco 的。哈，你人如果袂記名來夾頭，是我彼個安迪看boxing 的，看 wrestling 的。我頭不成。啊，伊媽咪哈。你你你你你拄對吧？伊全部電話，你走來用咱電話你叫。對。講來名就係李李嘟，李嘟的啊！我講你。我講我無講伊名做咩？好啦，無啦。李李嘟啦。我知啦。伊都毋是我無講伊嘟，我無講伊姓咩。不要緊的啦，伊姓伊姓無對。伊姓咩？我無講伊姓。別使講。係啦，嘟。แล้ว啊，姓嘟咯，姓嘟，然後唉，你有冇真搞笑咩？Randy 無，你叫 Randy。 Randy，你做唔出佢佢伊頭毛就蓬，隻狗。無，紅卡某講個咧，彭查查紅卡某毋是規隻小牌咩？你伊紅啥較少年過伊無較老。無啦，這叫規隻小咩？後後尾紅，那是走去了，明唔知？無啦。你個叫阿毛的啊，阿毛查某的，較落去淡薄。哦，有一個哦，我叫阿毛查某的。白掉的人嘅嚇。有一個啥阿毛阿毛的查某。有咩？哈哈，毋知名咩嘢？不是大人的廣告那邊的。毋知咩敷的嚇？伊伊伊伊伊伊伊淡薄。會薄阿毛阿毛阿毛啊！規隻麼是燒賣燒扒的喲。無 OK，所以咧，Randy。Randy 知道是 Randy 伊就愛穿困褲來，你大家伊大家車你後架車，車邊嚇，伊架車有隻後尾的咧，伊架車，你知知道架車後尾趁鐵啊，伊就佇咧啊咧講個 12 嘅後尾邊，我剛幫嗰邊後尾落是邊，落去，伊幫邊我都啊無落看到。無伊邊啊來，佢靠掉啦，那是，咁唔知咩物件拍物件，俾佢吹，佢夾倒出來去共伊倒吹，我唔知佢撥，伊攞撥，上面吹咩掉？ Oh my goodness！應該得去吹伊攞撥。幾好笑，伊毋知怎，伊係啦，毋知啊，ready 的時你聽聽來講台灣仔，定到時。頂到你會記我咱大廣告的時啊，我讀冊的時啊，讀中學啊，頂攏較大漢了，咱都無夠啲個嘛，你會叫英英來，咱會出大。記記記。咱個做個，咱個冚開個啦嘛。係啊，我特登嗨。嚇，特登做嘢咯。所以上咗有一道嗨的時陣就。伊好嘅有一道。嚇，我嗨的時。所以咯。無，我特到時候，咱會記有一個，咱有一個 microphone 啊。咱講話咧是無，咱隻麥克風講話是是你會丟去 FM 啊，對對對。了，咱就在調底下丟去，咱的 radio 就丟去上上彼个 FM 的彼个 channel 曉。到樓伊就開了 radio，無伊佇樓頂毋知做功課，所以咱就聽了 radio。了佇樓跤呢，咱就舉著彼個 microphone 下，別個 music 下，就上 radio 咯。上 radio 咧，後一頭伊佇聽了啦，是咱一頭叫。英英，講曉聽了一半時，啊，咱去大人的。伊聽好像做 radio 叫伊名大聲大喊，大吼就一道，了一道是啊，殺咗你啊，往冚定個了是殺你暗暗暗個了是，我驚個無死哦，死啊做人咧做咩哦？Sorry 啊，英英啊，是你聽到？但是你都是真不理啊，唱歌不理啊，伊唱歌當然，搞咯，大大紅啊，彈獎啊，唱歌，彈獎啊。我就負責做人咧，計計。了了，當我實話到底歹死啊啦，有得。我真是較好。計歹呢，等人下落時就知啊。啥物物件？講國講咪一日打。講國講國彼邊啊，落去彼邊有一間厝 Parrot 的來叫。欸。你介紹到邊個對面的？你前 Parrot 咧，Parrot 就夠我知我知，嚇啊！係你時裝的厝啊嚇。啊，捧黃嘟。啊！對對對對，你啊你會記？黃嘟是真頭毛。啊，做頭毛。啊，做頭毛啊，對。我特到過呢，叫伊 Parrot 啊，伊 Parrot 袂使袂使袂使改。錯。袂使講臭話。你講咩啊？講講係有有啥物故事？無啦。感覺是，感覺是你攞手對命落去了。嚇，三命邊啊，有一個 mini market 的。會叫，伊是三對命講的嘛，A A 呢，伊三對命。啊，了伊邊有店有店的，我毋知。有一間 mini market 的，我就是家己買伊個轉感的，伊轉感是格是格咧，甘的。伊叫琳達嘟。嚇。哈對，你拿嘟，哈你拿嘟，當今我哋生日啦，生日啦，等陣做勞作啊，又好，請媽咪嘛，媽咪講伊袂去家聽，伊伊伊會記哦。同埋，咱後尾落嗬，講來後尾落，咱後尾落是真 busy 就後尾落。哈，佢只細步行來行行。後尾落我會記後尾落咩故事？後尾落咩故事？後尾落是。啊，不老是，特到咱就行去，你若對就行咧 M 位物件。 M 位會。行來行去，啊，閣會記哦，咱細漢的時這套物，到佇大咱厝感覺就是，人白菜的叫，咱人著命嘛，咱咱咱下咧，咱媽咪嘛有買迄个，咱到底的有一個圓的咯，嚇，了咱下下下了，哇，個啦，個菜落頭殼啦，個個就掃掃掃，一個我就骨去，聽落頭殼個啦，著命，我是。手賤啊！我來記，來記咱後尾啊，有咧調一個愛是愛擦的湯的哦，你咱食食擺咧親輩哦，走後尾數。彼個是林學的是啦。哦，媽呀，人來多的，人來行，無啦，講講無啦。有，後尾水井啊，咪有調調，我都捌多。臭水臭水的味。伊人來行都閣有講有，有，啊你阿姊的姊來的，阿姊的姊來叫，嚇，阿姊的姊來，阿姊的姊較較較阿姊的姊來，阿姊是阿姊的姊咩？伊只只姊姊來，阿姊的姊來，就是，咱有時是想講是伊姊呢，嘛有相的面。有時人講姊就是實在啥物啦。大做一個兩個無夠用。我是咩？啊哈！欸，所以阿姊是你看巴斯過來啊？哈，所以阿姊我阿姊冇畫巴斯過啦，兩個兩個冇畫巴斯過啦，隻阿姊是較懸的，阿姊的姊是較懸。做咩事你講阿姊姊呢？我想講，我特登想是伊姊的。啊，就是咱個咱成是姊來啦，特別是伊姊咩？哦，我毋是伊姊啊，按怎你知？相看哈，因做隻大的吼。我無咪知啊，我知，我就等來講，伊姊伊姊。較濟人成日講啦，定啦。欸，爸爸無無無，伊有一個查某，阿姊姊有一個查某。你講講講講，伊查某是大板山，袂過條湯呢。是咩？你問媽咪看，你問媽咪看。毋知，我若實都無懷疑。伊的面，像阿姊的姊的。像阿姊的姊，係你散散的，目知，目會無像的嘛，小妹。小妹無像的嘛，小妹佮姊。我問媽咪就知影，阿姊阿阿阿阿阿姊。樣是毋知呢啦，阿姊的姊哦，伊驚伊查某哦，你講是抾的啦，不過像伊面哦。特別未必是伊咧，像阿姊的姊哦。未必是阿姊的姊。我是累姊咪亂咯。未必是阿姊的姊的囝。我明媽咪，我明媽咪，OK。無按這個，我明媽咪。無咧，後尾來，嗰個後尾來，後尾來，咱個做咩物件？後尾來，咱個弄。布過甲白，有無？到後尾來無到邊啊？喺厝邊啊？無，後尾來是做彼個啊熬的素。就是做。啊麵加啊鹽個個樣，同埋伊伊夾。加你玻璃嘴啊，吼，係這個伊個擦的湯個樣，係可以燒燒，咱咧係素這個啊，吼，你是啊，你刮人的素，特別因為拍的時，是拍到咱後尾，落頂落，毋是落頂，迄電火條電火條啊，你你響入來看看看看，規後尾落，咱看落伊伊個素。你有影無？人見得行過刮人的，老血。你刮著手的。欸，放後時你就按呢輕輕放輕輕放，你袂使去按按的，你去按按伊刮你手的，你到時按做酒來，你共刮予人斷。刮來人會樣是比賽咋？你放我放啊吼，你 Q Q Q 刮我刮我刮我。刮對遐你去抾的啊！了了。走啦，人家對咯。啊，了人搞人人去抾，你搭八來熬，你一隻幾箍嘛。我我毋捌伊過，我無咩好放熬。你也無是教人哇，對啊對啊對對。哎喲，甲了行對，因為佇樹叢裡面。對對。啊，我有我有我細漢時有這套 S 啊，這套肉骨梨啊。 S，哎喲，爽啊！S 哪一套的？S 嘛是你舉，你家己一人有按呢一粒一母按呢，了你掂，了我掂我就擋著你的嘛啊。伊 S 是彼一 plastic 的，plastic 的，伊是一粒的 S 的吼呐。哎，S 伊是啥白的吼呐吼。啊，了你掂，你開始我係講了，我掂我你使接接接接掉的。這是古早的 game 啊！你接接接接接到是成個做連的，好嘛？然後你按怎掂，按怎按怎掂，按怎？按怎伊啊？我袂記啊！我本無袂記，我知講，人是掂啊吼，我個掂咯。咱個畫一條線的。無，咱講伊目骨裡啥物，咱講舉手呢鳥啥物哈？你你成講我共你的穿插是我手動著來講是，毋知按怎按怎的，我袂記啊，誠久無影。啊，伊這敢若是細細漢伊的物件，頂你無影啦。無啦，伊無影的物件是滷的事爾頂。滷無肉骨梨我有啦，肉骨梨我有。監督啥物啊？你無？監督我袂曉伊。我監督我會曉。監督先來咕隆咕隆咕隆線的嘛，啊係你手按呢游的嘛，媽咪仔就共伊。剁的，閣剁人個予伊筆伊咧查，予咧查筆。但佢囡仔是伊搖搖啊，搖搖搖搖無啦。我頂到見到我一個電，毋是電的，是 mechanical 的。插落去啊吼，你得咧得咧得咧，你掟頭一個是 spin 的是一個火的。無啦，彼個毋是人伊會才食好料。人有鐵電會底，然後人來咕嚕咕嚕咕嚕。我會記會記細漢的時，𨑨迌的 game 啊是袋是你佇暑假的啥物？我佇暑假。嗯。你會記掉你，但係久我會記你袋是暑假的袋啥物？我是暑假𨑨迌咧，舉咧講講啊咧，佇咧網曉的咧，彼個𨑨迌媽媽沙啊，網曉的咧，會踏做刀，了去板彼個有長款三個豆呢，款呢按呢啊，內面有一粒一粒米字的，板板了切啦切了舉舉去講講當你閣無煮食，暑假這樣子暑假佇度嘛嘛沙大大無煮食。了閣舉牽到下雨啊，水閣下水閣滾咯，咕嚕咕嚕下雨伊咯咧。啊，我細漢時間伊個啦。你你無想講啥？人學你一個袋啊，啥物你食？袋啊，袋，還是還是我小在姐啲啤啊，上就是小姐啊，毋知毋知得一個個咧，我會記我咱細漢時去到查某，嚇抓的嗬，抓嚇 B B 的 B B 的嚇，我就夠活就得，你家己做的衫嚇，了穿啊，伊頂面個攞條攞機，你就啊，你阿冇伊 shoulder 係就最水的查某的咋，就是阿玲姐姐，但到伊較大細了曉，伊到底哦伊啊，你人俾予伊的爸，人俾予伊的。伊個大細了較水呢，伊衫個。我個羨慕。家己畫，家己畫。你買來，你買，你買幾 set？你聽，你係講一幾 set 了，一幾 set 了，伊有伊個 cardboard 的嘛，了伊個阿公啊，了伊個衫都掟掟掟掟掟出來嘛。了人誒頂人買較便宜的，人買便宜一張咧，八十萬人買。啊，了是你你一下你無夠衫，你會家己畫。畫個夾刀加出來款咯。啊，了去穿上啊呢嚇，了對個 shape。畫畫了個畫 pattern，伊家己 design 嚇。係你我有佚佗咯，你無伊哦。有，我就是個愛查某。你係這叫做叫做查某？叫做查某玩女人啊你！你叫查某有啲，你無講 paper doll 啊，啥物？我叫查某。人的古早人伊啊，按呢行按呢，閣著按呢，當叫我買予埃倫諾樣的佚佗，定定一個茶呢吼，伊衫甲了，目針啊針的衫幾若十條。箍衫個了，明日一隻，去調了調了，閣夾閣夾啥物，閣夾 bag，閣夾啥物，毋啦，古早人伊。是啦，無啦嘛，咱啊，欸，特別咱其他畫就較較 creative 較較趣味。就是 actually 這一這一人啊，咱差不多會會聲的後人啊，根本是會記彼個彼個彼個刀。聽講講起人公仔是啊，冇講到你十你穿個穿衫衫。你你攏無想講一個袋啊，是第二咩咪？攞咩袋？我是一個 tractor 你看咧。哦，我毋知喎。袂記啊。我會記差不多按呢，啊個按呢大咧啊嚇。伊會你 control 伊啥，伊毋是 remote control 啦，伊只有電。有線啦，特別是 battery 啦。嚇，你 battery 啦，你一條線接了了，你 control 伊個咧，伊個伊個物件。哦，物件會頭物件起落。啊，奧拓對，我會記奧拓，有勢。嚇，有勢，對，我會記，你是我的，我才是我啥物我是袂記啊，我無咩 special 的阿公啊。我會記，我會記，我有一間啊，後尾啊，伊予我生日時予我一間厝的，我毋知你會記哦。你會記哦？你伊厝啊，伊個一 family 有一爸一媽，毋知一後生一查某。你伊我第四屆就是伊砧板，伊有一個砧板的，伊有一個大蘿蔔的。你伊伊跤是按呢款圓圓的，彼落落去一嚿椅啊，床咁樣落。了了，伊伊袋咧第四屆就是伊青色嘅袋咧，你伊個開起來，我成成個袋咧落趁坐落去的。哎喲，我真世界咧。這個只見到佢無留著吼。無咯，伊一規間厝的，閣無相房間，伊厝逐擺 remind 我係咪就當 Apple 啊？你睇 Apple Studio 啊，downstairs 伊做咧 home home 的 Apple home 的時啊，所以常常你看伊整個無一個頭前，伊頭前無無壁的嘛，你看入去較 doll house 咯。頂面看落去按呢，伊一你頂面你就頭前伊看去，伊一樓頂，了有樓頂有房間啊，佢咧樓跤。了你愛伊時都開入去按呢。哈哈哈！我就是解咯咧，你 doll 咧咧。你有冇一 remote control 的車，摩托車我未記。伊 remote control 是按呢喎，because 成個我真正想，我就想 remote control 的的的車的，我想愛啦，特別比較只貴嘛，所以我爸爸還買予我這是，我記得係咩啊？就檳城 Road 嘅，檳城 Road 一間店，我仲未袋勢。伊是 department store，你看幾若層入去，了伊有行有行咧樓梯行去，伊是伊頭邊買，特別伊的 remote control 毋是用啊 radio 的，你知毋知咧 fre 咧 frequent RF 的 control 的，伊是用聲的，伊個一物件你知咧滴滴呢，你你知逐擺彼個邊美國講彼個男用咧滴滴滴滴滴物件，伊滴滴啊伊就做一個 function，你滴滴去做另外一個 function，所以伊行你滴滴會行行行，你滴滴 stop，你滴滴 reverse 你看下。所以你我會記，我會記，特別我我 after discover 就講，欸，主要是係你物件 remote control 還是啥然後，但我我一逐擺就佇咧厝是咧踏拉手頭殼嘛，所以我頭一跤就呢，啪，伊頭殼會每日 stop。 Oh my goodness！伊個伊個伊個講完會會驚。你啊，你無把子無 game 咩？好啦，我毋知，我袂記啊。因為記啦，細漢佚佗一個 game 叫做彼個啊，叫咩 ladder snake and ladder。係啦，你頭先會啦，幾號幾號啦？叫咩啊？snake and ladder。啊，你做樓梯個蛇。樓梯蛇，樓梯個蛇。你你你你你你你倒啊，喺你倒5號，你蛇架你就跌落來。你一二三四五，樓梯就起起，我看起到100啦。有100號嘛，了若是起到90號，了93，予蛇架，落來個20，按呢咯。我蛇長啊是對啦。 OK，咱厝啥物 game？set 的 game。咱的厝有啦，啥物鬼嘛有 Happy Family 啥物嘛有個了，個知。喲，爽 Happy Family。佢話 Mr 啥物的，Mrs 啥物，了 Master 啥物，Miss 啥物啊吼，是行行行了四個贏。嗰隻 Snap。嚇，了按呢，佢佢佢一上一拍啦，看種拍。 sorry snap 誒，無啦，咱的 game 來厝 Monopoly 啊，Monopoly，咱厝 Monopoly。啊，Monopoly 伊啊，你無講伊，咱講無講誠痟本來伊咧。我是講類。 board game 啊。嗯。無講誠誠痟。我是講類。一個，咱咱咱細漢的時有去咧嘛，吼有去，媽咪有帶人去學游水的，到佇中華游泳公會的嘛，無？佮本地本地。啊啊！是本地呵，咪就。伊是啥物啥物學學叫老師。伊就學啦，啊啦，會教教你，係教人個咯，教人游水咯。伊度伊度我喺你外口的板山。嚇，對。對面頂。我係。我知點解？點解教我？伊教我學車咩？還出個教，游水個教滑車，我無你想著。我講，教我滑車。你是教我車啦？無。點知我教媽咪講。我講按怎？我我一擺你定定想著講，對喎，本是滑車，這物事伊閣教，你相對面一個像喎。哦，伊頭毛呢？伊生甲生甲， good shining shining 的嘛。你伊伊都無吹都都嘟嘟淡薄的。我我無未記，特別我會記伊，伊頭毛特別細蓬蓬的，共你搏。教人游水的，教了人游水，就伊伊教。我知教人游水，有時成較懸的，架車成較低。像像人來講。哦。啊。呀，你是人人過去，特登去中華。特別是去中華游泳過去游水啊，就是食插幾格，有物件食嘛。嗯。喲，我是時間食插幾格。嘿，你去中華游泳公會，伊伊囡仔埔來啊。伊 baby baby 埔的，嘿，就 waterfall 咧。走走入去內面。嚇，特別只臭 chlorine 入面嚇。伊係個只重啊。有時會記頭頭走去，袂曉入去內面，伊 fountain。係啦，入去內面咧，伊 fountain 到外口嘛。無，伊水內面，咱就係白過。唔是按呢啦，剪咯啦。我捌白過。我捌白過。特別是看無咩人是較白啦。啊，變較冷的，較冷的一頭一阿明。古早咱常常去的嘛。你當人 member 的咋？啊，是哦。小英有咧，小英就八卦小英。啊，係掉掉掉到邊，又咩啥？成個成個在講都是，攏欲 approve 啊，人有看有人講這個人成日講無好啊，袂使 join 嗬，啥物。 join member 就特別特別調咁。調只做2禮拜啊，啥物？嗯。係啦，family photo 個了。伊 board 誒。好笑。了啊，頭先我同我講咩誒？他那邊係咪去啊？是啊，講是中華游泳會嘛？是啊。捌用一步講伊的 swimming pool 做毋對，because 伊一個入去哦，你袂使是 swimming pool 的，你一入去有時囡仔袂曉嘛，樣會使得一入去就跳落去，所以入去食食啦，你袂使。是 diving board 到跳邊。對，你食食你就愛囡仔的補先的。了你敢入去較大人的，because 囡仔袂曉，一入門我我入門位咯。嚇，伊有一入門的嘛？會叫門結載著，細細了行過啊個水流流伊伊會 shower，伊 shower 淋落淋落嘛，予你清氣啊吼，你家行過去游啊，伊就是著輸過，because 有人袂曉嘛，就跳落去。因為是 locker room，我係 diving 嘅位，所以你特別髒，髒嘅話衫是到這邊邊，毋是到底遐邊邊咩？遐邊就是海珠樓啊嘛。哈哈，我你囡仔還是第一輩啊，我海珠樓啦。所以人講危險嘛，你囡仔袂曉嘛，就入去，有時人一跳落去，啊，你無注意看。啊，伊我基本袂進㗎啦，咱較邊啊。嚇！對個 street ski 入邊，頂到無 street ski 時啊。毋是我學滑車是到底彼個 street ski 入邊嘅咧。伊伊當個袂進啊個了。無，頂到是吞塗啊，彼個啊，但多三班，彼起來，了我去學嗰邊學滑車啊，這本地。伊食教我的，就問題是，伊大啲媽咪啊，學堂出來行出來。對，萬山那邊車車來哈，車車你嗰邊學滑車咩？當住都講咩會？嚇？我學車是到啲咧，before 你去住來啊！哦無，伊予我滑車是，伊伊毋是載我，我家己滑，伊載我，伊就載我。啊，種咱滑車可以教，我滑車另外我予別人教喎，我毋是咱的，但是無愛人教喎。哦，出去教咯。哈！我教我我朋友。無啦。哈！我教咧一叫，你知我朋友李賢，李賢，伊住佇我 waterfall 邊的。有李賢啊，我頭好朋友的哈，我我學佮伊的。我都無教攏學的，我就奇怪，做攏講學但是無愛的人。我滑車咧曉。我我滑車，共你講啊，咱的厝內面啊，我是第 steady 的。欸，sorry 啊，sorry 啊，sorry 啊。了，你去倒咯？無啦，我 just 行起來卡。阿未了，阿未了，佢差唔多了。我我第會啦，佢袂我第 steady 的，共你講，你問爸爸媽咪看。無啦，了了，伊教我的時是，伊教我怎滑車，我咪是滑咯。滑啊！一一頭頭一兜，伊載我去。伊頭兜叫你滑到？彼个屯河邊個。白白嘛對。我頭一兜呢叫我滑對水池路啊。喲。吼，我滑車人，無咯，人講拄好咯，頭頭滑無咪，掠住嘛，所以準準咯水池路。我講本了人來講危險。我無，我幾日兜我敢滑水池路。啊，水池路底艱苦咧，袂使你看。伊是幫予我，予我學換機。到底咧，頂當你記喺啲屯河有個當時做 fun fair 你叫，因為這啥物 fun fair Ferris wheel 啊，有啥物到底喺啲屯河邊，你知頂當咧 Tari Burger，特登多講嘅啊，Tari Burger 講得係沙卡英嘅 Tari Burger，沙卡英還是當住多講，好似 hillside 啊，唔是唔是，唔是就當你嘅沙卡英啦。因為這是個嘉賓嘅糯米，糯米無咯。沙卡英啊，中林啊。嗯，好。無 OK，所以所以攏知到底到底當中啱起來嚇，起來啊！你行當中大江嘅路嚇，當佢是隨機啦。當中啱起來，當中大江行行行行，咪是講伊有啥物香港香港 hotel 嘅位 left side 香港 hotel 各隻各隻嘅，你伊正手邊有條路。像伊 OK，咱就破地來是。咱正手邊有條路，毋是去亞久，袂去亞久的水池路啊？啊啊！咧白雲山的路啊？無，毋是 Fetty Spark 的，這是單獨講的。單獨講是還未到啦，還未到 Fetty Spark，Fetty Spark 到哈，還未到 Fetty Spark 位。伊伊路線呢？伊路是規漢民，是一一一種車車去後尾漢民伊車車去去。啊，你你就用食南邊東去的啦，正手邊，順便到對面去的啊。毋是，漢民是食人家啊，食人家食南邊。食人家食，毋是食人家食。你是去幫咩你？你在那邊去，那邊去。這是刮過有一個，哈，刮過一隻，我看啊，有一個。這個我那學堂，這我那學堂馬達寮，一個馬達寮啊。哈哈哈！伊有那車車就去的。哈，所以伊伊伊啥，伊伊 shortcut 伊啥子？那伊出來接的。所以你咪是講到下面去啊，直直去去去到差唔多，欲去到等到講出頭，下邊嘛是沙加，因為下邊就是 Tari Burger。哦，我毋知哈，我我毋知。因為一無有一賣 burger 呀，就是大家欲跳舞跳舞咧，做做做我毋知，我無食過。所以下邊的下邊的對面。係 directly 係沙加英嘅，你 Tari Burger 嘅對面，都是我去學滑車位。下邊下邊就伊是屯台，隔了是屯台，然後咧，所以係下邊學滑車下邊。平頂頂當時無無做物件時，陣時姑姑是做一道 fun fair，然後啊，你睇去佚佗咧 game 咧，carnival 咧嚇。搭平搭物件，搭嘢咧咯。食久都無物件嗰邊。了了一頭放我上面，我走去這一間邊，拍到啲刷。長下的，然後我見你 round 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 咧，佢 round round 看無嘢就看出嘅咯，無啦無落海，大海毋是大海邊啊。我到時候未去本是海邊。哦哈，對屯頭海。是啊，我講落海。欸，這我時候未去東京市，東京市啥物啊？嗬？啊，的是。時候未去，你是 straight ski 來嗎？straight ski 較落啦。 straight ski。你是講我係你。你 Costco 邊，I mean Tesco Tesco 邊。我到這邊就講，Tesco，你到這邊講 Costco。我來這邊是欲去，今日要講欲去 Tesco。然後你到這邊就講嗰邊是 Costco。但係叫 Lotus 咯。啊，Lotus 對。啊，OK OK，咱們差唔多講了，了講你的到底感覺你啥第第一會記的物件，對感覺會會厝是發生的物件，memorable。第一會記啊？嚇。第一記啥物啊？講過是大久。嚇！我是大邊大漢咧，actually。嚇！我舊英大邊。舊英大邊，大邊嘛？了你趁著 aircon 嘛？你舊英是趁 aircon。咱就趁著 aircon。無誒。佢困哦，佢無 aircon。係啊，是古早無興的啦。哇！你無困過 aircon？都無咧，無咧講笑就講是按呢做。開風扇咯。我一早對我未，我我真正做，我一早對。伊袂當，我就驚到我的。袂哦，伊驚到我風扇，一早對嘅時我上路嘅時候，老風扇。啊！你手好掉㗎，掉㗎，無無。我就俾我朋友講，哦，我想講你 headphone 嚟。啊！伊上個 headphone 會看，捌。邊我買，我上未買。免啊！你去我家啊！特別我無記得。這飛機是就下了。無，你知怎？因為啊，誠濟人我予人 try 人講，伊會風咧。啊！咧咧咧咧。伊無的，你 feel 到規 neck 零零嘅。嚇！樣樣袂當，我予逐逐人 try 啊。我especially when 啊，這阿木管。哎呦，是哦。是你一人爾。哎呦，我袂哦，無。我就我我見阿姑做，請咗我就一行行行，我開三號，哦哦哦，個尋日篤篤冚起，無電去啊！ I think 伊是時間唔知咧，伊小抓咧，伊 overheat 咧，就 auto off，那肯定個就開到對。 U 啊 USB 啊，我就特買揸數，我用幾支咧。我就是講 so far 哦，我買特我去 restaurant 門開嘅。特買我，開幾號？用咧物件啊，做咩？你我去掃我就 actually 我唔知，就我問嘛。你就掃頭卡咪是抓嘛，我我愛我特登愛買，媽咪就講哈，真好啊！咩？我甲我講。我問我問阿行阿虎，我講我講你嘛有咧 USB，because 我特 KL 買是 USB 紅線。你我就紅線你就三支一派啊。無一部 US 啊，劍紅線你就劍，你無手。你我朋友甲我講。我就看死我就叫線 app。我嗰個抓。我就借飛機啊，你就 app 你就就抓我就夾我是除咗 app 咧，無錯。我啊，哎呦，心靜自然涼，心靜自然涼就叫我嘛，涼涼涼要多。伊佢就夠冷嘅水咪涼咯。你就講你就涼，你就刺激啊嘛，就。無，我夾四個 app 嘅時啊，那邊啊人都爽啦。我是係我係到啲阿木官嚟，咱有甲我講，你係到啲阿木官，特別我是想講阿木官了，按呢掉出來。紅時有攞，另外這本上咧紅時吹裏面嘅。然後我唔知講係你係你吹咧，穩定係你好上面。你你你唔知，你無咪知。你頭毛袂背人無嚇，伊只死，你唔知講是紅線嘅，伊 shape 佫無咪像啊紅線。我知我。啊，你看著紅線嘅，真正。係咯係咯，紅線紅線我係你淡薄淡薄錯咯。嚇，淡薄誇張有無啊？淡薄。一這我其實到你阮情了。我嘛買一個按呢。了又兩粒的紅線的，才才你看著伊個伊個伊個這個。我就是我，確實是我魚仔轉的，我袂，我特別。就爽吼，係啊，嗯，就就落掉呢。我特特用我。你人穿閣較好穿，攏無頭毛。嚇嚇。攏假頭毛，我頭毛必伊，假毋是毋是假啦，伊伊無那假，但伊有淡薄插亂，伊就是伊會做著我頭毛。了女人啊，短頭毛短好用啊。好用，我就講就是啊，這行家護教我講，誒，嗱，這個是我媽咪，我講，哎呀，咩嚟？我上個 headphone 啦嘛，呢個紅事咧，我 try 就用咗就嗰一頭夾去啊。我本來夾來，我本小時有進來未必。這邊我買個笨機，我就是想。就是這邊我無我無買是講就無，我就少來轉嘛。我就是有時講成日坐飛機時間無咧好笑嘛，我夾我規機線出來，還開啊，吼，一頭 add 過去啊。啊，其實佢真正解啊，對馬來西亞其實新加坡我無趁用，because 我無寄去嘛，你好啊，做啊，本來我哦，新加坡做啊，新加坡 usually 無來做就，我甲甲檳城邊啊，usually 新加坡較做，較冷嘅。新加坡 airline 做嗬，做，逐擺做。因就是開緊咧。哎呦，我毋知，我一本迄個一本啊，flight attendant 來共我 apologize。頭頭，這做誒，我是。較熱過平常時別个飛機，對。伊啊，誠驚冷个坐飛機呢，哇，冷個轉啊！逐個我看我逐擺去換換，我我就去飛機我就換新咧，換 short 咧。我袂，我熱到我袂動，下就夾死出來。哈哈，對對對。啊，是啦，幾幾啊？幾啊？幾塊呢？32、32蚊啊！啊。你免買啊，就大邊買啊。唔買啊，我就坐飛機過。哦，你坐飛機。OK OK，哎我死愛睏。OK，搞啊，你先人講點半鐘啊咯，人講1點鐘30幾分鐘。那急死！咱講講鬼故事啊，講物件那這。OK，所以這這禮拜啊，無鬼故事，一直參著學淡薄鬼的故事，你聽就對咯。然後啊，若是講人啊，再講是你雖然是 Randy 的時陣，咱攏捌阮的，吼，咱欲通知就共阮講者，咱咱個咱個會會會知著講咱當今到佇佗落嘛？若是你是 Jason，若是伊個名咩？Eric 無 Ivan ，Ivan ，Ivan 對，Ivan。啊是攏甲咱阮的這邊仔隔壁厝邊的朋友個了啊，哈，是攏捌知攏是。而家冇 contact 㗎啦。哈，無 contact 啊，就共阮 contact 者。 contact。哈，啊，這無無白攏知啊。OK，感謝啊，講到這邊先，下禮拜再見，拜。拜。哦，講咩話受者咯，極啊！